오늘은 진달래 꽃으로 한번 차를 만들어 보도록 하겠습니다. 진달래는 뭐 활짝 핀 꽃보다 이렇게 봉오리 피기 전에 봉오리를 좀 채취를 해 왔습니다. 이 봉오리가 없다면은 핀 꽃도 괜찮습니다. 예, 핀 꽃으로 뭐 수술을 제거하고 이렇게 꽃차를 만드셔도 되는데, 이 진달래는 저희 어릴 때 주로 참꽃이라고 이렇게 많이 불렀습니다. 어린 시절에는 여기 참 먹거리, 특히 간식 같은 거는 뭐 저희들은 감히 생각도 할 수 없던 시절이었습니다. 학교 갔다 오는 길에 참 배가 많이 고파요. 그러면은 산 끼고 넘어오다 보면은 거기에 야산 같은데 이렇게 진달래가 많이 피었습니다. 이 진달래 꽃을 따먹으면서 배고픔을 달랬던 그런 어린 시절이 또 생각이 많이 납니다. 오늘은 이 진달래 꽃으로 진달래 차를 한번 만들어 보도록 하겠습니다. 진달래꽃 덕금 시작하겠습니다. 면보를 3장을 깔았습니다. 이렇게 3장을 깔았고요. 가장 낮은, 아주 낮은 온도로 이렇게 덮어 주셔야 이게 갈변이 되지 않습니다. 올리면 촛불이 딱딱 들어오는 지점입니다. F점이고요. 이게 팬이 뜨거우면, 특히 봄꽃 같은 경우는 정말 쉽게 갈변이 되어 버립니다. 그렇기 때문에 직접적인 열이 닿지 않게끔 간접적인 열로 시작을 해 주셔야 되고요. 이게 서로 이렇게 잘 겹쳐지지 않게끔 골고루 이렇게 펴 주셔야 됩니다. 겹쳐지면은 밑에 부분은 또 갈변이 되어 버리거든요. 정말 봄꽃은 예민합니다. 온도가 높으면 안 되고, 온도도 가장 낮은 온도에서 이렇게 골고루 이렇게 겹치지 않게 이렇게 펴주시고요. 온도 불이 나가더라도 그냥 그대로 두셔야 됩니다. 나갔다가 다시 들어오거든요. 이 상태로 30분을 이렇게 덕금하고 가장 낮은 온도로, 그리고 30분씩 힘을 되풀이합니다. 한 번씩 이렇게 교관을 해 주셔야 됩니다. 30분 덮고 지금 내려서 열기 빨리 식혀줍니다. 열기를 식힌 다음에 30분 통풍 잘 되는 그늘에서 30분 더 식히고 다시 또 덕금하도록 하겠습니다. 30분 식혀주고 두 번째 덕금합니다. 여전히 면보는 3장 깐 상태입니다. 온도는 F점으로 올렸고요. 가장 낮은 온도입니다. 이 상태로 30분 이렇게 덮어주겠습니다. 면보 3장을 깔고 30분 식힌 30분 덕금을 총 8번 해줬습니다. 거의 한 90%는 수분이 다 말랐고요. 이번에는 직화로 여전히 온도 F점에 두고요. 10분 덮겠습니다. 10분 덮고 또 30분 식힌 되풀이 하겠습니다. 네, 마지막 고온 덕금 온도 1단에 뒀습니다. 약 20초 정도만 하고요. 마무리 하겠습니다. 네, 수분 확인하도록 하겠습니다. 여기 팬 위에 찜기 올렸습니다. 위에 면보 깔았고요. 진달래 꽃 올리고 골고루 펴줍니다. 뚜껑 덮고 온도 1단부터 시작합니다. 진달래 꽃은 수분 확인한 동안에도 온도가 높으면 탈 수가 있거든요. 그렇기 때문에 2단까지만 하도록 하겠습니다. 팬 뚜껑이 뜨거워지고요. 한 1분 더 기다리겠습니다. 김이 서리지 않으면 2단으로 바로 올리겠습니다. 네, 1단에서 김서림이 없습니다. 2단으로 올렸습니다. 2단에서 한 2분 정도 기다리겠습니다.
네, 2단에서 한 2분 기다렸습니다. 김서림이 없습니다. 수근하게 마치고 온도 내립니다. 팬이 식으면은요, 온도 다시 F점으로 올리고, 잠재우기 3시간 하고 무림을 해보도록 하겠습니다. 네, 진달래 꽃차 3시간 잠재우기 마치고 무림을 해봤습니다. 빛깔이 연두색입니다. 아주 연두색인데 정말 예쁩니다. 네, 꽃 한 송이 띄우니까는 아주 환상적입니다. 맛도 참 좋습니다. 달달하고 아주 향긋한 진달래 향이 올라오는 게 참 좋네요. 진달래는 지금 막 피어나기 시작합니다. 뭐 지역에 따라서 조금씩 차이가 있긴 합니다만은 봉우리 채취하는 그 시기가 늦어졌다면은 잎을 채취하시고 그리고 수술을 이렇게 떼어내시고 이렇게 꽃차를 만드셔도 됩니다. 지금 뭐 얕은 야산에 정말 많이 피어납니다. 기침이나 뭐 천식, 기관지 그리고 관절에도 또 도움을 준다고 하니까는 이 봄에 꼭 놓치지 말고요. 진달래 꽃차 꼭 한번 채취하셔서 만들어 보십시오. 정말 색깔 정말 예쁩니다. 맛있는 즐거움도 있지만은 눈으로 보는 즐거움도 정말 큽니다. 네, 오늘도 끝까지 함께 해주셔서 감사합니다. 환절기입니다. 감기 조심하시고요. 늘 건강하시고 행복하시길 바라겠습니다. 고맙습니다.